బ్యూటిఫుల్ పీపుల్, ఈరోజు అయితే నేను ఈ ప్రోడక్ట్ గురించి చెప్పబోతున్నాను అనమాట. ఇది నేను తీసుకున్నాను, అమెజాన్లో ఆర్డర్ చేశాను నేను. అగారో బ్లో డ్రైయర్, ఇది అగారో బ్లో డ్రైయర్. ఇది వచ్చేసి నాకు అరౌండ్ లైక్ 1790 ఎంత పడింది, 1790 రూపీస్ పడింది అనమాట. ఇదిగోండి, నేను ఆల్రెడీ ఇది యూజ్ చేశాను ఇప్పుడు వచ్చిన తర్వాత. అదైతే ఇలా ఉందన్నమాట. ఇక్కడేమో హీట్ సెట్టింగ్స్ ఉన్నాయి. ఇదిగోండి, ఇక్కడ హీట్ సెట్టింగ్స్ ఉన్నాయి, మీకు కనిపిస్తుందని అనుకుంటున్నాను. ఇక్కడ ఉన్నాయి హీట్ సెట్టింగ్స్ ఉన్నాయి. ఇక్కడ 3 సెట్టింగ్స్ ఉన్నాయి. ఒకటేమో లో టు హై, ఇంకోటేమో మీడియం అనమాట, ఇంకోటేమో హాట్ అనమాట. అవి ఉన్నాయి అన్నమాట సెట్టింగ్స్. ఇదైతే నేను ఈరోజు అయితే మీకు రివ్యూ ఇస్తాను. ఇదైతే పార్ట్స్గా పెడతాను నేను ఈ వీడియో అయితే, షార్ట్స్.